దాదాపు ఎస్సీ కుటుంబాలు 200 కుటుంబాలు ఉంటాయి మా గ్రామంలో. ఇంకా ఇండ్ల విషయానికి వస్తే చాలా కుటుంబాలు చాలా వెనుకబడిపోయి కారేవి, చాలా దీనస్థితిలో ఉండే ఇండ్లు. వర్షాలు వస్తే చాలా కుటుంబాలు ఉన్నాయి, కొనుక్కోడానికి చాలా ఇబ్బంది అవుతుంది. ఆలు మగుడు ఉండే వాళ్ళు కుడితే తల్లిదండ్రులు ఉండే కుడితే అందరూ ఒకేతోనే కొనుక్కోనల్లా. ఇండ్లు కారుతాయి, లేకుంటే బాగుండే వాళ్ళు ఇంత ఎత్తుపోయి కూర్చోనల్లా. రంచేపప్ప కాలాలు వెళ్తుంది కదా పురు ఇంట్లో, ఆ తగన ఎత్తుపోయి పిల్లలతో కూర్చోబెట్టుకొని కూకోనల్లా. చాలా ఇబ్బంది, ఇండ్లు చాలా కారుతాయి. పాములు తేళ్ళు అవన్నీ వస్తాయి, పిల్లలకు కెరుస్తాయని చాలా ఇబ్బంది. Queridos amigos, estas nuevas viviendas en el pueblo de Maydagolam cambiará la vida de 19 familias en unas zonas más pobres de Anantapur. Cada uno de los 19 viviendas tendrá mujeres como dueños de esta casa. Muchas gracias por vuestra cooperación, vuestra ayuda. Nos valoramos muchísimo.